రిలాక్స్ రిలాక్స్, మీరేం చేయద్దు. రిలాక్స్ రిలాక్స్ రిలాక్స్. నా పేరు ఫారూక్, మాది కొరుట్ల. నా ప్రాబ్లం వచ్చేసి L1 L2. నాకు ఈ 2 years నుంచి ప్రాబ్లం ఉన్నది. నేను చాలా దగ్గరికి వెళ్ళాను కానీ నాకు ఎక్కడ కూడా తక్కువ కాలేదు. ఈ సారథి నేను యూట్యూబ్లో సెర్చ్ చేసేటప్పుడు వచ్చింది ఆరోగ్యలయ అని ఆర్మూర్లో. నేను సాధారణకి వచ్చాను, నాకు టోటల్ మొత్తం తగ్గిపోయింది. ఇప్పుడు ఎగ్జామ్ వేసిర్రు, కైరో వేసిర్రు, ప్లస్ అది ఆక్యుపెంచర్ వేసిర్రు. ఓకే, ట్రీట్మెంట్ చాలా బాగుంది. ఓకే, నాకు సెకండ్ సెట్టింగ్కే క్యూర్ అయిపోయింది. తర్వాత మధ్యలో కొంచెం పెయిన్ వచ్చింది. లాస్ట్ సెట్టింగ్లో టోటల్ మొత్తం తగ్గిపోయింది. నాకు సిమ్టమ్స్ ఏంటంటే కూర్చున్నా అని నాకు కూర్చుంటే లేవ వచ్చేది కాదు, ప్లస్ లెఫ్ట్ కాలు మొత్తం లాగేది. ఇప్పుడు ఏం ప్రాబ్లం లేదు. ఇక్కడేనా? శ్వాస తీసుకోండి సార్, శ్వాస తీసుకోండి. శ్వాస తీసుకోండి, శ్వాస తీసుకోండి. ఈ చెయ్యి బ్యాక్ సైడ్ పెట్టుకోండి, హ్యాండ్స్ బ్యాక్ సైడ్ పెట్టుకోండి.